วัสดีเจ้า คลิปนี้นะเจ้า มาอู้เถิงสุภาษิตสอนจายกั๋นพ่องนะเจ้า ว่ามีอะหยังกั๋นพ่อง ก็ไปฟังกั๋นเลย นึ่ง กั๋นเข้าวัด หื้ออู้กำปราชญ์ กั๋นเข้ากาด หื้ออู้กำป้อก๊า หมายความว่า เข้าเมืองตาหลิ่ว ต้องหลิ่วตาตาม ข้อสอง กั๋นเป๋นป้อจาย อย่าฟังกำส่อ กั๋นเป๋นป้อ อย่าหลงกำแม่น้า หมายความว่า เวลาฟังอะหยัง อย่าฟังความข้างเดียว ต้องฟังหลายๆ ด้าน หลายๆ มุม นำมาพินิจ วิเคราะห์ พิจารณาดีๆ ก่อนตี้จะตัดสินอะหยัง สาม ป้อจายทามันแล้วบ่แคล้วใจ๋สาว หมายความว่า ป้อจายตี้หมั่นขยันทำงานทำมาหากิ๋น จาใดแม่ญิงก็ฮักอยู่แล้วล่ะเจ้า ข้อสี่ จะเอาเมียอย่ากั๋วก๋าน เป๋นทหารอย่ากั๋วศึก อันนี้แป๋ลงตั๋วเลยเจ้า กึ๊ดจะมีเมียแล้ว หมั่นเยียะเวียกเยียะก๋านทำมาหากิ๋น เป๋นเสาหลักหื้อครอบครัว เวลาไปเป๋นทหาร ก็บ่ต้องกั๋ว เวลามีข้าศึกเข้ามา ทำหน้าตี้ของตั๋วเองหื้อดีตี้สุด ห้า ป้อจายจะยังเป๋นลูกจ๋นกว่าวันตี้จะมีเมีย อันนี้ก็ตรงตั๋วเหมือนกั๋นนะเจ้า ป้อจายทุกคนนะเจ้า อยู่กับป้อกับแม่ก็จะเป๋นลูกตลอดไปเลย แต่พอมีเมียแล้วจะต้องเป๋นหัวหน้าครอบครัว ทำหน้าตี้ดูแลครอบครัวหื้อดีตี้สุด ข้อหก หญ้าเป๋นค่าควาย จายเป๋นค่าญิง บ่เชิงว่าเป๋นขี้ข้าแม่ญิงนะเจ้า ป้อจาย ก็คือหมายความว่าจ้วยกั๋นเยียะ ถ้าเป๋นสมัยก่อน ป้อจายจะต้องทำงานหาเลี้ยงครอบครัวทุกคนเนาะ แต่สมัยนี้บ่ใจ้เนาะ ก็จะคือจ้วยกั๋นทำมาหากิ๋น เยียะเวียกเยียะก๋าน มันเป๋นไปต๋ามยุคต๋ามสมัย แต่ถ้าเกิดเฮาเข้าใจ๋กั๋น มันก็อยู่ตวยกั๋นได้ จ้วยกั๋นทำมาหากิ๋น อันนี้ก็คือกำโบราณตี้เปิ้นสอนไว้นะเจ้า ถ้านำมาปรับใจ๊ประยุกต์ใจ๊ มันก็จะมีประโยชน์อย่างมหาศาลเลยนะเจ้า ฝากกดไลก์ กดแชร์ กดติดต๋าม กดกระดิ่งหื้ออี่แม่ตวยนะเจ้า จะได้บ่พลาดคลิปใหม่ๆ คลิปนี้ไปแล้วเจ้า บ๊ายบาย